ఫ్రెండ్స్ అందరూ అంటున్నారు వెల్కమ్ బ్యాక్ టు న్యూ వీడియో. ఈరోజైతే మళ్ళీ మనమైతే వచ్చామన్నమాట కొత్త వీడియోతో. ఏంది చేపలు పడుతున్నారు స్టీల్ బ్రెయిన్లో అనుకుంటున్నారా? నేను చెప్పా కదా అప్పుడైతే వీడియో తీరేదన్నమాట. ఇప్పుడైతే మనం వీడియో తీస్తున్నాం అనమాట. కొత్త లైక్ షేర్ సబ్స్క్రైబ్ అయితే అన్నీ చేసేయండి. మనమైతే ఏమాత్రం వెళ్ళకుండా వీడియోకి వెళ్ళిపోదాం. మీకైతే అప్పుడు చెప్పా కదా, ఇప్పుడే నేను యూట్యూబ్ షార్ట్స్ చూస్తూ ఉంటే లైవ్ స్ట్రీమ్ పెట్టాడన్నమాట. ఎవడో ఇట్లా వచ్చిందని, అందుకనే మాట ఇప్పుడు స్టార్ట్ చేసింది. అన్నిటికన్నా ఏమన్నా తక్కువది అమ్మేద్దాం అని అనుకుంటున్నా గైస్. నేనైతే ఇదైతే తక్కువ ఉంది కాబట్టి దీని అయితే అమ్మేద్దాం అనమాట. నాకు నచ్చలేదు, నల్లగా ఉందన్నమాట. ఇప్పుడు మనం రిచ్ అనమాట. 8 నిమిషాలు ఉంది గైస్. రండి అందరు వచ్చేయండి అనమాట. తొందరగా అయితే రండి, మామూలు లేదు. ఇదిగోండి గైస్ 7 minutes, ఇంకా 7 minutes ఉంది. ఎస్ క్లిక్ మా అబ్బా, ఇంత క్లిక్ చేస్తున్నా అంటే స్ట్రాబెరీ ఎలిఫెంట్ వస్తే బాగుంటుంది. మళ్ళీ అది వచ్చింది. నాకు ఇది తెలిసి 2 ఉన్నాయి కాబట్టి ఇదే. అరే సెల్ చేయడానికి రావట్లేదంట, ఈడెంట్ కొడుతున్నాడు. సరే ఇక్కడ సెల్ చేద్దాం గైస్ మనం అయితే. ఎస్ సెల్ అయితే చేస్తాం. మీకు కావాలంటే ఇట్లా కూడా పట్టుకోవచ్చు అనమాట, జస్ట్ బయట. ఈ డౌట్ గైస్, ఓ మై గాడ్ అన్న ఫ్లాష్ మ్యాన్, మనం నమ్మలేకపోతున్నావు అన్న. ఎవడు గేసాడు? ఎవడు నాకు తెలియదు. నాకు ఎందుకు గేసి చేపలు పట్టుకుంటాం మనం వేద్దాం. మనం అయితే చేపలు పట్టుకున్నాం అనమాట. చేసుకోరా, స్టీల్ చేసుకోవాలని నాకు 2 ఉన్నాయి గైస్. అదైతే వాడైతే పాపం స్టీల్ చేసుకుంటున్నాడు. చేసుకొని పిచ్చోడు పాపం తెలీదు ఇట్లా కూడా చేయొచ్చు. ఎస్ మోస్ట్ అయితే మనకు వచ్చిందనమాట. పిచ్చోడా పోరా, నాకు 2 ఉన్నాయి గైస్. తీసుకెళ్ళి. అరే లాక్ చేసుకునేరు మన బేస్. ఓకే గైస్, మన బేస్ లాక్ చేసేసుకున్నాం. మన కాడ 2 ఉంది కాబట్టి మనకి అడ్వాంటేజ్ అనమాట. వాడు అట్లనే ఎత్తుకొని పోయాడు. ఓకే నైస్, ఇప్పుడైతే తీసుకుందాం. ఇప్పుడు ఏమొచ్చిందో చూద్దాం. వాడు స్టీల్ చేసాడు కాబట్టి మన బ్రెయిన్ వాడు. ఓకే, ఇది అంత ఇంట్రెస్టింగ్ లేదు గైస్, ఎందుకంటే 21 అట్లా. ఏది గైస్ అది? ఇదా. ఒరే బాబు, ఇదేంది గైస్? ఇది సెల్ చేసేద్దాం, వేస్ట్. 1K మడిచి అక్కడ పెట్టుకోలేదు. ఎస్ తరలు ఎక్కడేం పెట్టుకోరండి నాకు గైస్. ఇక్కడైతే మనం చెప్పలేము అనమాట. ఓ గైస్, మనకైతే లక్ వచ్చింది. ఎంత క్లిక్ చేయాల్సి వస్తుంది? ఓకే 25 అట్లా 30 చేస్తుంది కాబట్టి. బట్ నాకు అది నచ్చ తక్కువ చేస్తుంది డబ్బులు కాబట్టి అమ్మేద్దాం అనమాట. ఎస్ తరల అయితే అమ్మేసాం. మనకైతే 23 బిలియన్ ఉంది గైస్. 23 బిలియన్ అనమాట. ఓకే ఇంకోటి వచ్చింది. ఓకే ఇది కూడా వేస్టే అనిపిస్తుంది. సింపుల్ గైస్, అర్థమైపోయింది. ఇది కూడా వేస్టే. ఎస్ దీన్ని కూడా అమ్మేద్దాం, ఎందుకంటే మనకు ఆల్రెడీ ఒకటి ఉంది కాబట్టి. ఇది ఒకటి సెల్ చేసేద్దాం. ఎస్ ఇంకా 5 minutes ఉంది కాబట్టి ఇది ఇక్కడ కానీ ఫుల్ అయితే పైకి వెళ్ళి కూడా అది అమ్మేస్తాం అనమాట. తరలితో ఓకే ఎక్కువ ఏమైనా ఇచ్చిద్ది అనుకుంటున్నా గైస్, చూద్దాం మరి. వావ్ నైస్ గైస్, సురకాయ వచ్చింది. ఏదో ఒకటి అండి. ఓకే దీన్ని అమ్మేద్దాం. ఇందాక అమ్మేసాం కదా, అదే అనమాట. ఎస్ ఓకే లాక్ చేసుకోవాలి మనం బేస్ని అయితే, లేకపోతే స్టీల్ చేసేస్తారు. ఓకే స్మాల్గా అంటే మామూలు చిల్లవండి గైస్. రోబ్లాక్స్ రండి. ఇప్పుడైతే మన శామీ గారు ఇట్లా చేస్తున్నాడు అనమాట. నిజంగా నాకు చాలా అంటే చాలా నచ్చింది గైస్. చాలా మంచోడు గైస్ శామీ అయితే. మళ్ళీ అదే వచ్చింది గైస్. ఇప్పుడైతే వెళ్ళి మళ్ళీ అమ్మేద్దాం. ఓకే 4 minutes ఉంది గైస్. ఏం చేద్దాం? ఒకడైతే లైవ్ స్ట్రీమ్ పెట్టాడు. దేవుడు గైస్ లిటరల్ చెప్పాలంటే లైవ్ స్ట్రీమ్ పెట్టాడు. ఇంక మనం వచ్చేసాం అనమాట. ఊరికే పింక్ కలర్ వస్తుంది, అందుకే మనం వచ్చేసాం అనమాట. ఓకే ఇక్కడ ఏమన్నా అసలు లేదు గైస్, వర్షదే వస్తుంది అనమాట. ఓకే లైక్ బటన్స్ నొక్కితే ఏమన్నా వస్తుందా? ఎక్కడ పెట్టుకోవాలి? నాకు ఆల్రెడీ ఉంది గైస్. కిందే ఉంది. మళ్ళీ ఇది ఇక్కడ పైన కూడా ఉంది. ఎక్కడ పెట్టుకోవాలి గైస్ తెలియగలుగుతా. ఎస్ వీడేంది గైస్ ఊరికే మన వేసి కడుకొస్తున్నాడు. హలో రే, ఫిషింగ్ చేయొచ్చురా నువ్వు? లిటరలీ నిజం చెప్తున్నావు గైస్. ఇది బాటుగాడు గైస్, లిటరలీ బాటుగాడు. ఫిషింగ్ చేయొచ్చురా, తెలియట్లేదు అసలు గైస్. మనం ఏదో నొక్కుతూనే ఉన్నాం అనమాట. 2.4. ఓకే గైస్ ఏమన్నా అమ్మేద్దాం. ఓకే ఇది హాల్డ్ ఉంది గైస్, చూసుకోలేదు నేను. ఓకే ఎస్ ఇది అమ్మేద్దాం. దీన్ని కూడా అమ్మేద్దాం గైస్, ఎందుకంటే ఆల్రెడీ మన కాడ ఒకటి ఉంది కాబట్టి. ఇదిగోండి ఇక్కడైతే ఉన్నాయి.
అరే ఫిషింగ్ చేయరా, నా బేస్లో చేస్తావేంద్రా. ఓకే గైస్ లాస్ట్ త్రోలేసా Trulli mero trullicina. అరే దీన్ని మాత్రం స్టోల్ చేస్తే నేను ఒప్పుకోనరా, నిజం చెప్తున్నా గైస్. దాన్ని మాత్రం స్టోల్ చేస్తే అసలు ఒప్పుకోను అన్నమాట నేను. Tralalita tralala. అసలు ఒప్పుకోను. ఏదో వచ్చింది గైస్, ఇదైతే 2 వచ్చాయి. ఇది వచ్చిందా గైస్, అమ్మేద్దాం తొందరగా. 2 minutes గైస్, మోర్ దెన్ 2 minutes అనమాట. కమోన్ తొందర ఫిషింగ్ చేద్దాం. ఇంకా 2 minutes ఉంది మనకి. ఓకే అది బాగా ఇది వచ్చింది అనుకుంటున్నా. ఓకే కమోన్ Bananita dolfinita. ఏంట్రా ఏవో వస్తున్నాడు గైసుడు. కొంచెం ముందుకు పోయి అయితే ఫిషింగ్ ఆడేద్దాం. ఇక్కడ వస్తుందేమో ఏమన్నా. అరే కమ్మను 2 minutes ఎందురా, లాస్ట్ 2 minutes. ఏంది ఎంత నొక్కుతున్నా పోవట్లేదు. Tralalelo tralala. ఓకే యాక్సెప్టెడ్. వద్దు గైస్ అమ్మేద్దాం, ఆల్రెడీ అవుతుంది కాబట్టి. ఎస్ మా కాడ ఆల్రెడీ అవుతుంది. కమోన్ గైస్ వి నీడ్ సమ్ మోర్. ఓకే కమోన్ నొక్కుదాం. ఓ ఇంత తీసుకుంటుంది ఏంటి, ఇంత లాగుతుంది ఇది. ఓకే కమోన్ సీరియస్లీ ఏంది గైస్ పిల్ల వస్తున్నాయి. ఎస్ 24 minutes ఉంది ఇంకా, అదే 24 seconds. కమోన్ గైస్ 1 minute లాస్ట్. కమోన్ ఈసారి ఏమొచ్చినా ఇంకా తీసేసుకోవాల్సిందే, మనం ఏం చేయలేం. ఎంత ఉంది ఏంటిది అది, పొట్ట ఏంటిది గైస్ అది, ఏమో గైస్ నాదే తెలీదు. మనమైతే తొందర చేసేద్దాం ఏదో ఒకటి. కమోన్ ఓకే అదేమో చాలా ముందుకు వెళ్ళిపోయింది లిటరలీ, మిస్ అయిపోయింది అనుకుంటా మన చేతికి అయితే లిటరలీ. Crabbo limonetta. ఓకే మనం బేస్ అయితే మళ్ళీ లాక్ చేసేద్దాం. సిగ్గుండాలరా మనిషి అని వాడు ఒక్కసారి నా పెద్ద యువర్ బేసిస్ ఫుల్ అంటే పెయిన్ ఒకటి వచ్చిందన్నమాట. ఓకే 2.4 minutes. ఓకే యా యాక్సెప్టెడ్ అనమాట. ఇప్పుడైతే కిందకి వెళ్ళి నేనైతే చిత్త కొడదాం. వెళ్ళిపోయాడా గైస్. ఓకే దీన్ని సెల్ చేద్దాం. కమోన్ ఇంకా మనకైతే 1 minute ఉంది గైస్. కమోన్ ఇంకొకటి ఎనీ ఎక్స్పెన్సివ్ ప్లీజ్ లాస్ట్ సెకండ్. ఏం లేదు గైస్, ఎక్స్పెన్సివ్ లేదు ఏం లేదు. తొందరగా అమ్మారు దీన్ని. ఎస్ కొంచెం ముందుకెళ్ళి అయితే ట్రై చేద్దాం మన లక్ అయితే. కమోన్ 44 seconds గైస్. లాస్ట్లో ఏమైనా ఇస్తాడా. ఓకే సింపుల్ ఏం లేదు గైస్, ఏదో అరే త్రిప్పిస్తున్నాడు ఏంటారు లాస్ట్ సెకండ్లో. సెల్ చేసేద్దాం. ప్రీవియస్ ప్లేస్లో వేద్దాం గైస్. ఇక్కడ లక్ వచ్చిద్దాం. కమోన్ రా లాస్ట్ సెకండ్ రా రే. ఓ కమోన్ గైస్ 4 seconds 19 18. Troppa trippa. ఓకే ఏం చేద్దాం, యాక్సెప్టెడ్ గైస్. ఏం చేయలేము ఎందుకంటే ఏం చేయలేము మనం మాత్రం ఏం చేస్తాం గైస్. ఇప్పుడైతే మనకి డబ్బులు మామూలు కరెక్ట్ అవ్వట్లేదు గైస్, మిలియన్స్లో కరెక్ట్ అవుతుంది. కొత్త లైక్ షేర్ సబ్స్క్రైబ్ చేసుకోండి. వీడియోకి అయితే అంతే. మనైతే నెక్స్ట్ వద్దాం. అంతవరకు సెలవు, సైనింగ్ ఆఫ్. బాయ్. మీరు చూపించిన ఆదరణ ఈ అనంతపురంలో అనంతమైన ప్రేమని మర్చిపోలేను. థ్యాంక్ యూ. గుడ్ నైట్.